హరే కృష్ణ. అందరికీ ఇస్కాన్ మంగళూరు వారి షార్ట్ భాగవతం క్లాస్లో 1వ స్కందం 3వ అధ్యాయం 25వ శ్లోకం చూద్దాం. ఈరోజు అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే. పరమానందమాధవం. యత్కృపాతమహం వందే. పరమానందమాధవం. హరే కృష్ణ. అందరికి 24వ శ్లోకంలో బుద్ధావతారం చూశారు నిన్న. సో బుద్ధావతారంలో ముఖ్యంగా ఆ అవతారం యొక్క ప్రాముఖ్యత ఏమిటి అంటే అహింస పట్ల ఆయన చూపినటువంటి ప్రాధాన్యత. సో బుద్ధావతారంలో అహింసను అంటే వేదాలలో కొన్ని చోట్ల ఏదో జంతుబలి కొన్ని విషయాలలో జరగవచ్చు అని చెప్పినా కూడా వేదాలను కూడా ధిక్కరించి అంటే ఎట్టి పరిస్థితుల్లోనూ కూడా అహింస అనేది చేయకూడదు అనేది బుద్ధావతారం యొక్క ముఖ్యమైనటువంటి బుద్ధావతారంలో భగవంతుడు చెప్పిన ముఖ్యమైనటువంటి విషయం. సో అది 25వ శ్లోకంలో ఇప్పుడు మరి ఇక ఆఖరి అంటే ఈ భాగవతంలో భగవంతుడి యొక్క ఆఖరి అవతారం ఏమిటో చూద్దాం. అథాసౌ యుగ సంధ్యాయాం దస్యు ప్రాయేషు రాజసు జనిత విష్ణు యశశో నామ్నా కల్కిర్జగత్పతి. అథాసౌ అంటే ఆ తరువాత యుగ సంధ్యాయాం యుగ సంధి సమయంలో అంటే యుగాంతం టైంలో దస్యు ప్రాయేషు అంటే ఈ దస్యు అంటే దోపిడి దొంగలు ప్రాయేషు దాదాపు అందరూ కూడా రాజులంతా కూడా ఇలా చోరులుగా అయిపోయారు అన్నమాట. అంటే చివరికి కలియుగం లాస్ట్లో పాపం ఎంతగా పెరిగిపోతుందనేది మనకి ఈ శ్లోకాన్ని బట్టి అర్థమవుతుందన్నమాట. సో రాజులు కూడా చోరులులాగా అయిపోతారు అంటున్నారు. అంటే
మరి పాలించేవాళ్ళు, అందరికీ పెట్టేవాళ్ళు, అందరికీ నాయకులు, అందరికీ దారి చూపించేది రాజు, నాయకుడు కదా! అటువంటి రాజు, నాయకుడే చోరులు అయ్యారు అంటే, మరి ఇంకా ఎలాంటి రాజ్యము, ఎటువంటి ప్రజలు ఉంటున్నారు, ఆ టైం ఎటువంటిదనేది మనకు అర్థమవుతుంది. మనకు అర్థం అవ్వడానికి కూడా మనకి సూచనలు కూడా కొన్ని కనిపిస్తున్నాయి ఇప్పటి నుండే. మరి ఈ రోజుల్లో రాజులు లేరు, కానీ నాయకులున్నారు. మరి దేశ నాయకులు, మరి రాష్ట్ర నాయకులు, ఊరు నాయకులు, ఎ ఎ ఎన్నో లెవెల్స్‌లో ఉన్నారు ఈ నాయకులు. మరి రాజులు చోరులవ్వడం ఏమిటి అనే సందేహం వస్తుంది మనకి. రాజులు చోరులు అవ్వడం అంటే మరి ఈ రోజుల్లో ఈ ప్రభుత్వాధికారులు, ఈ నాయకులు అందరూ గూడా మరి ఈ ప్రభుత్వ సొమ్మును చాలామంది తప్పు మార్గంలో వాడటం జరుగుతోంది. కాబట్టి అది ఆ రకంగా వాళ్ళే చోరులయ్యారు అనేది మనకిక్కడ ఈ భావం ఏమిటో మనకి కొత్త ఐడియా వస్తుంది. అది గనక మనం ఆలోచించామంటే. అంటే మనం ఆ సంకేతం అటువంటి లక్షణాలు ఇప్పటి నుంచే మనం చూస్తున్నామనమాట. నాయకులుగా ఉండవలసిన వాళ్ళే మరి చోరులవుతారు అని ఇక్కడ భాగవతంలో ముందే చెప్పారు. సో, యుగ సంధ్యాయ ఇక ఇక కలియుగాంతం టైంలో ఇంకెంత మరి దిగజారుతుందో ఈ పరిస్థితి మరి మనం ఈ మాటను బట్టి ఊహించుకుంటే మరి అది చాలా ఆహ్, విచార విచారించవలసిన విషయం అది. చాలా బాధపడవలసినటువంటి విషయం. అంటే పాలించేవారే మరి చోరులైనప్పుడు ఇంకా మరి ఎవరి దగ్గరికి వెళ్తారు ప్రజలకి ఇంక దిక్కే ఉంటుంది. సో, అది ఇక్కడ చెప్తున్నారు. సో, యుగ సంధ్య సమయంలో దొంగలైపోతారట. దోపిడీ దొంగలు. ఎవరు? రాజులు, పాలించేవాళ్ళు. సో, ఆ టైంలో జనిత విష్ణు యశశో అంటే జన్మిస్తారు, అవతరిస్తారు. భగవంతుడు జనిత అంటే అవతరించడం. విష్ణు యశశుడు అనేటటువంటి నామ్న అనే పేరుతో పేరు ఉన్న ఒక బ్రాహ్మణుడికి నామ్న కల్కి అనే నామంతో జగత్పతి అంటే ఈ జగానికి అధిపతి అయిన భగవంతుడు ఈ కల్కి నామంతో విష్ణు యశస్సుడికి జన్మిస్తారు అని చెప్తున్నారు. సో, తదుపరి యుగ సంధి సమయంలో జగన్నాథుడైన భగవంతుడు కల్కి అవతారం దాల్చి విష్ణు యశుడు అనే బ్రాహ్మణుడికి పుత్రుడిగా ఆయన అవతరించడం జరుగుతుంది. ఆ సమయంలో ఎలా ఉంటుంది అంటే, ఆ సమయం యుగ సంధి సమయం. భూపాలకులందరూ గూడా చోరులుగా, పతితులైపోయి పాపులుగా ఉంటారు అని చెప్తున్నారు. సో, అది విష్ణు భగవానుడు మరి కల్కి అవతారం గురించి మరి ఇంకొక భవిష్యత్తు ఇక్కడ చెప్తున్నారనమాట అని భాష్యంలో అంటున్నారు. అంటే ఆయన ఇంకొక అవతారం ఉన్నది భవిష్యత్తులో. ఇప్పటి వరకు మనం జరిగిపోయిన అవతారాలన్నీ చెప్పారు. ఇప్పుడు జరగబోయే అవతారం కూడా ఇక్కడ భవిష్యత్తులోది చెప్తున్నారు. ఇదొక్కటే మనకిక్కడ భాగవతంలో భవిష్యద్ అవతారం. ఇంతవరకు చెప్పినవన్నీ జరిగిపోయినవి చెప్పారు. అయితే ఇది భవిష్యద్ అవతారం అంటున్నారు కాబట్టి, అతడు కలియుగాంతంలో సత్యయుగారంభాలు యుగ సంధి సమయంలో అవతరింపనున్నాడు. అంటే ఇప్పుడు కలియుగం ఎండ్ అయితే మళ్ళీ సత్యయుగం స్టార్ట్ అవుతుంది గదా! మన క్యాలెండర్‌లో 12 నెలలు ఉంటే డిసెంబర్ ఎండ్ అవ్వగానే మళ్ళీ జాన్యురీ ఎలా స్టార్ట్ అవుతుందో, ఈ 4 యుగాలు అంతమైతే మళ్ళీ ఫస్ట్ యుగం స్టార్ట్ అవ్వాలి. సత్య, త్రేత, ద్వాపర, కలియుగం. సో, కలియుగాంతంలో మరి ఈ పాపమంతా ఈ రకంగా ప్రబలిపోయి, ఈ రకంగా భగవంతుడు కల్కి అవతారం దాల్చిన తర్వాత మళ్ళీ నెక్స్ట్ సత్యయుగం ప్రారంభమవుతుంది. సో, సత్యయుగారంభంలో అది యుగ సంధి సమయం అంటారు. ఏది? ఈ లాస్ట్ యుగం ఎండ్ అయిపోయి మళ్ళీ నెక్స్ట్ యుగం ప్రారంభమయ్యే టైంలో సంధి అంటే కలపడం. సో, ఇక్కడ 2 యుగాలు కలిసే టైం. ఎప్పుడు ఒక యుగం అంతమైనప్పుడు ఇంకొక యుగం ప్రారంభం. ఆ టైంలో మీట్ అవుతాయి కాబట్టి ఆ యుగ సంధి సమయం అని చెప్పి దాన్ని పిలుస్తారు. సో, సత్యయుగారంభంలో ఆ యుగ సంధి సమయంలో ఈయన కల్కి అవతారంగా అవతరింపనున్నారు భగవంతుడు. అని చెప్పి ఈ ఈ యుగ సంధిని గురించి గూడా ఈ ఎగ్జాంపుల్ ఇచ్చారనమాట. సంవత్సరంలో 12 నెలలు ఎలా అయితే మన క్యాలెండర్‌లో అయిపోగానే మళ్ళీ ఫస్ట్ నెల ఎలా స్టార్ట్ అవుతుందో, ఈ 4 యుగాలు గూడా అలాగే ఈ యుగ చక్రం గూడా పరిభ్రమిస్తూ ఉంటుంది, తిరుగుతూ ఉంటుంది ఈ చక్రం. ప్రస్తుతం మరి కలియుగ పరిమితి 4,32,000 సంవత్సరాలని మనం చూసాం.
సో భగవద్గీత చెప్పుకున్నప్పుడే ఈ విషయం చూసాం భాష్యంలో. కురుక్షేత్ర యుద్ధంలో పరీక్షిత్ మహారాజు ఆయన యొక్క పాలించడం అయిపోయిన తరువాత 5,000 సంవత్సరాలు గడిచాయి. సో కురుక్షేత్ర మరి పరీక్షిత్ మహారాజ్ టైంలో ఇంకా కలియుగం వచ్చేసింది కదా. సో అప్పుడు 5,000 సంవత్సరాలు మాత్రమే గడిచాయి. కానీ ఆ తరువాత ఆయన తరువాత పరీక్షిత్ టైంలో వచ్చింది ఈ కలియుగం. ఆ తర్వాత ఒక 5,000 సంవత్సరాలు గడిచాయి. కాబట్టి ఇంకా కలియుగంలో 4,27,000 సంవత్సరాల దాకా ఉన్నాయి. కాబట్టి భాగవతంలో చెప్పినట్లు ఈ సమయం ఎప్పుడైతే పూర్తవుతుందో యుగ సంధి సమయంలో కల్కి అవతారం మళ్ళీ సంభవిస్తుంది అని చెప్పి చెప్తున్నారు. మరి ఆయన తండ్రి పేరు, ఆయన ఒక విద్వాంసుడైన తండ్రి, ఆయన పేరు విష్ణుయశుడు, ఆయన గ్రామం శంబల అనే గ్రామం అని చెప్పి ఇక్కడ సూచించారు. పూర్వమే చెప్పినట్లుగా ఈ భవిష్యత్ విషయాలన్నీ కూడా, అంటే భవిష్యత్తులో జరగబోయే ఈ విషయాలన్నీ కూడా క్రమంగా సత్యాలు అని చెప్పి ముందు ముందు ధృవపరచడం జరుగుతుంది అంటున్నారు. సో ఇది మరి ఇప్పటి వరకు జరగలేదు. సో ఎవరికైనా సందేహం ఉన్నా ఇది నిజమేనా, జరుగుతుందా అని అన్నదానికి ఇక్కడ అంటున్నారు. తప్పకుండా ఇవన్నీ కూడా గ్యారంటీగా ప్రూఫ్ ఉంటుంది ఉంటుంది ముందు ముందు ఈ జరగబోయే ఈ భవిష్యత్ విషయాలన్నిటికీ కూడా ఒక ధృవపరచడం చేయగలగడం అంటే దానిని ప్రూవ్ చేయడం చాలా ఈజీ అంటున్నారు అన్నమాట. ధృవపరుపబడగలవు అంటున్నారు. సో ఇది భాగవతం యొక్క దివ్యమైన ప్రామాణికత. అంటే భాగవతంలో చెప్పారు అంటే తప్పకుండా అది నిజం జరిగి తీరుతుంది. అది ముందు ముందు దానికి ప్రూఫ్ కూడా ఉంటుంది అని చెప్పి చెప్తున్నారు. సో ఈ విష్ణుయశుడు అనే ఒక బ్రాహ్మణుడికి మరి భగవంతుడు వారి ఇంట్లో అవతరించడం, ఆ విష్ణుయశుడిది శంబల అనే గ్రామం అంతవరకు మనం తెలుసుకున్నాము. సో ఇవి ముందు ముందు దానికి ఆధారాలు కూడా ఉంటాయి అని చెప్పి ఈ భాష్యంలో వివరిస్తున్నారు. సో శ్లోకంలో చివరిగా మరి భగవంతుడు జగన్నాథుడు ఈ కల్కి అవతారంలో విష్ణుయశుడు అనే బ్రాహ్మణుడికి పుత్రుడుగా ఉంటారు. ఆ సమయం ఎటువంటి సమయంలో ఆయన అవతరిస్తారు అంటే అందరూ రాజ్యపాలకులందరూ కూడా చోరులుగా పతితులైపోయిన టైంలో ఆయన అవతరించడం జరుగుతుంది అని చెప్పి చెప్తున్నారు. సో అది ఈ 25వ శ్లోకం. సో ఈ శ్లోకంతో అవతారాలన్నిటినీ కూడా మరి ఈ సూత మహాముని ఈ నైమిషారణ్యంలో ఉన్నటువంటి శౌనకాది మునులందరికీ అవతారాలను వాళ్ళ ప్రశ్నలకి సమాధానంగా లీలావతారాలు, పురుషావతారాలు ఆయన వాళ్ళు అడిగారు కాబట్టి ఆయన ఈ అవతారాలన్నిటినీ కూడా వివరించడం జరిగింది. సో దానికి ఆన్సర్ అది. సో హరే కృష్ణ. క్లాస్కి వచ్చినందుకు అందరికీ మరి ధన్యవాదాలు. ఈ ప్రశ్నలు ఏం లేకపోతే ఈ క్లాసు ఈరోజు ధన్యవాదాలు. ధన్యవాదాలు.